진짜 잘 만들었다. 이거 완전 이거 캐릭터 아니야? 맞아. 맞지? 맞아. 대박 잘 만들었어. 와 대박. 이거 먹으면 진짜 죽어요. 우리 이거 남김없이 먹어야 되거든요. 남기는 사람 없어요. 이거 싹싹 김치 해야 돼요. 진짜 너무. 언니야, 옷 가발이 낫다 하는데 옷 좋으니까. 누구 줘야 되냐? 형이 역으로 당할 수도 있어. 아 그런가? 나도 모르겠어. 물경이잖아, 물경. 나이스. 형 문경 갈지도 몰랐네. 우리 어디 가는지 아는 사람. 아니, 또 빵이잖아. 잠시만. 아니, 화이트 불러줘. 그 하나로마트 잠시만 내가 찾아볼게. 뭐 점촌인가 뭔가던데. 드디어 만나가지고 제 브이로그에 근데 얼굴 넣진 않을 거지? 안 넣을 거. 일단 편집할지부터 물어봐 줄래? 그러니까. 나 화장 다 지워졌다. 냄비 구워? 냄비? 뭐 하셔가지고 근데 그거 인덕션용이라 여기다 하기가 좀 그래. 뭐 하는 거야? 뭐 구우는 거? 김치를 굽자고 연병 싸네 자꾸. 아니 구우면 개같이 맛있게 먹을 거잖아. 그렇긴 해. 호일 얻어와 오빠가 그럼. 오히려 최고점이 언젠데? 최고점 한 달 전. 진짜? 한 달 만에 오늘 그렇게 8kg 뺀 거야? 뭐해 어떻게 했어? 그냥 뛰고 덜 먹었지. 다양하다. 저기 혹시 고기 있었어? 기원 저 마트에도 고기 있었어? 고기 있어? 고기 없지. 라면이나 과잖아. 라빠? 그러면 아까 거기 하나로마트 또 가야 돼. 무슨 마시면 될까? 저 미니 술 안 마실걸? 니 왜 안 먹어? 미니 내일 운전해야지. 나는 운전 안 해? 아니 왜 근데 알바가 아니지. 그러니까 뭔가 이렇게 미니 지금 목숨이 8개 달려있어. 아 맞네. 나도 병인이 형 네가 목소리 할
땡큐. 종원이 민아 화장실 둘이 같이 들어가. 왜 나와? 상이랑 대가리는 손대려. 장난 아닌데? 고마워 고마워. 브이로그야. 하트 해줘. 완전 브이로그. 브이로그. 이게 뭐냐면요. 근데 아까 노래방 것도 찍어야 됐어. 아니에요? 맞네. 늦었다. 크게 바른 연어에서 브이로그 8월 31일 마지막으로 이제 이걸 파는데. 이거를 저희가 마지막 날 먹으러 왔어요. 대박이죠? 목소리가 안 들어갔어. 지금 2번 찍는 거예요. 조용히 하세요. 3번 찍는 수가 있어. 이러면 니 못 먹어요, 이러면. 진짜 억울하다. 이러가 다시 말해줘. 아니, 와이파이 비밀번호를 알려줬는데. 천사 같다니까, 불멸 천사. 진짜 아무리 해도 안 되는 거야. 그니까. 너무한 거 아니야? 이상한 거 알려주고. 아니, 왜. 아니, 이게 안 돼. 이게 맞는데 안 된다니까. 맞는 게 아니었던 거지. 너 맞을래? 브이로그 요새 찍고 있어, 혜연이? 난 딱 찍을 게 없어. 오케이. 대공감. 저도 멘트 생각났어. 뭐? 특별한 시간? 아, 택시 소리. 오케이. 저희가 미녀라고 서비스를 주셨네요. 취했다. 아, 이거 여기서 진짜 영상을 찍었어요. 아, 그치. 네가 말해달라 할까? 내가 말해줄게. 맛있고 드시고 있으셔서 혹시 메일펜이죠? 맛있어. 야, 나 숨이 안 쉬어. 일영이의 독일 유학 교환학생 갔다 온 뒤 첫 밥. 아, 첫 밥은 아니고 말을 못해. 어떻게 면접 후유증임. 일영이 독일 갔다 와서 첫 찬누리. 이거 뭐임? 이제 가을 옷 사야 돼. 그러니까 좀 조금씩 날씨가 좀. 저 어제 산책 가는데 레전드 있어. 어제 경주 갔는데 너무 좋았어. 야, 네 사진 그거 진짜 잘 나왔던데? 그 색깔을 왜 안 올림?
게시물이 엄청 큰. 친친 아니면 못 올리겠어. 네 친친밖에 없다 아니야? 맞아. 네 친친에 몇 명 있어? 60명? 애들이 친친 왜 이렇게 많냐고 맨날 그래. 니넨 더 많잖아. 야, 한 150명 그러니까. 되는데 60명 적다 이 생각해. 다들 친친이 왜 이렇게 많냐고 그래. 60명? 잘 나오는데. 야, 내 비밀 알려줄까? 너 짭이고 이거 찐이거든. 방향 좀 다를걸? 반대로 갔어. 아무도 모르겠지? 이걸 어떡하? 반대로 가. 근데 반대로 가는지도 모르겠어. 근데 진짜 이러면 폴로 전문가가 아니잖아. 이러면 둘 다 짜가 뛴것 같다 아니? 이러면 뭐가 찐인지 모르. 소스. 오케이. 잘 먹겠습니다. 이게 참돔, 물긋기 노는 게 멸치, 방어 지느러미, 연어. 그리고 연어는 저쪽 파인 소스 찍어 드시면 돼요. 네, 감사합니다. 영상인데. 미치겠네. 그렇대. 맛있다. 완전 두둑하다. 두둑한데? 맛있는 거 엄청 많아. 엄마, 아빠가 오늘은 맛있는 게 많이 생겨요. 구랑이랑 건강식. 아주. 만 원입니다. 만 원. 솔직해질 자신이 있으니 돌아오기만 면 언젠가 다시 스칠 날 있겠지만 모른 척 지나가겠지. 야야랑 국밥은 일단 나오자마자 이렇게 부벼야 돼요. 이렇게 부빈 다음에 이거를 여기다가 덜어가지고 식혀 먹습니다. 다영띠의 국밥 먹는 방법.